ލަވަޔާ އެއްވަރަށް އަޅުގަނޑުމެން ހަމަ ލޯބި ކުރަންޖެހޭ ކަމެއް އެބައިން. އެއީ އަޅުގަނޑުމެންގެ އަމިއްލަ ސިއްހަތު. އިނގޭތޯ؟ ދެން ސިއްހަތުގެ ވާހަކަ ދައްކާއިރު، ގައިން ގަޔަށް ނާރާ ބަލިތަކުގެ ވާހަކަވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދައްކަން އެބަޖެހޭ. ގައިން ގަޔަށް އަރާ ބަލިތަކުގެ ވާހަކަވެސް އަޅުގަނޑުމެން ދައްކަން. އެހެން ނަމަވެސް ގައިން ގަޔަށް ނާރާ ބަލިތަކުން ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ކޮންމެ އަހަރަކު ދުނިޔެ ދޫކުރޭ. އަދި ރާއްޖޭގަވެސް ހަމަ މީހުން އާއްމުކޮށް މަރުވާ ސަބަބުތަކުގެ ތެރޭގަ ހަމަ ނޮން ކޮމިއުނިކަބަލް ޑިޒީސަސް ވަރަށް ގިނަ. ދެން އޭގެ އިތުރުން ހަމަ ވަރަށް މުހިއްމު ކަމެއްގެ މައްޗަށް އަޅުގަނޑުމެން އަލިއަޅުވާލަން މިވަގުތު މި ހުސްކޮށްލަނީ. ދެން އަޅުގަނޑު ހީވަނީ މި އާއްމުކޮށް ޓީވީ ނުވަތަ ރޭޑިއޯ، ވަކިން ހާއްސަކޮށް ރޭޑިއޯ އަޑުއައްސަވާ ބޭފުޅުންނަށް އެނގިވަޑައިގެންފަ ކަންނޭނގެ އޮންނާނީ މި ކުރިން އަންނާނެ ލަވައެއް ކޮންކަހަލަ ބަލިމަޑުކަމެއްގެ އަލާމަތެއް މި ފެންނަނީ. ފެންބުއިން އިހުނަށްވުރެން މާ ގިނަވެ ހަށިގަނޑު ފަލަވަނީ. އިންތިހާއެކޭ އުނދަގުލާއެކު މާ ގިނައިން ކާހިތްވަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހީވަނީ މިހާރު ކޮންމެސް ވަރަކަށް ވަޒަން ކުރެވޭނެހެން ކޮން ލަވައެއްގެ ނުވަތަ ކޮން މައްސަލައެއްގެ ވާހަކަ ކަމެއް އަޅުގަނޑުމެން މި ދައްކަނީ. ސިއްހީ މައްސަލައެއް. އިނގޭތޯ؟ އާދެ، ހަކުރު ބަލި، ޑައިބެޓީސް. ދެން ހުކުރު ދުވަހަކީ މި ހަފްތާ ބަންދުގެ ހުކުރު ދުވަހަކީ ދުނިޔޭގަ ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ ޑައިބެޓީސް ދުވަސް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރިޔާލާ ޑައިބެޓީސްގެ ވާހަކަ ދައްކަން މިހާރު މި އުޅެނީ. ދެން އެ ދުވަހަށް ހާއްސަކޮށްފައި ކުލަޔަކީ ވެސް ނޫކުލަ. ދެން އެހެންވީމަ އަޅުގަނޑު ވެސް މަސައްކަތް ކޮށްގެން މި އުޅެނީ. އިނގޭތޯ؟ މަސައްކަތް ކުރިން މިއަދު ހަމަ ނޫކުލަ ލައިގެން އާދެވޭތޯ. ވަރަށް މުހިއްމު ކަމެއްގެ ވާހަކަ ހަގީގަތުގަ ދައްކަން މި އުޅެނީ. ދެން މި ވާހަކަ އަޅުގަނޑު އެކަންޏަކު ނުދެއްކޭނެ. ހަމަ ޔަގީނުން ވެސް ކަމާ ބެހޭ މާހިރަކު މިއާ ބެހޭ އިތުރު މައުލޫމާތު ދެއްވުމަކީ ހަމަ އެންމެ މުހިއްމު އެއް ކަންތައް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ އަޅުގަނޑުމެންނާ އެކީގަ މިވަގުތު އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލްގެ ފަރާތުން ސީނިއަރ ކޮންސަލްޓަންޓް އިން އިންޓަރނަލް މެޑިސިން ޑޮކްޓަރ މޫސާ މުރާދް ސްޓޫޑިއޯއަށް ވަޑައިގެން އެބަ އިންނެވި. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ދެން ދުނިޔޭގެ ޑައިބެޓީސް ދުވަހަކީ ހުކުރު ދުވަސް، 14 ނޮވެމްބަރު. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ޑައިބެޓީސް ދުވަހުގެ ތަހުނިޔާ އަރިސް ކުރަން ބޭނުން. ދެން ތަހުނިޔާ އަރިސް މި ކުރަނީ މި ވަރަށް މުހިއްމު މައްސަލައަކަށް ވާތީ، ސިއްހީ މައްސަލައަކަށް ވާތީ، އަދި މިކަމުގެ ހޭލުންތެރިކަން ފެތުރުމަށްޓަކާ ވަރަށް ފުޅާ ދާއިރާގަ ރާއްޖޭގަ މަސައްކަތް ކުރަމުން ދާކަން އަޅުގަނޑުމެންނަށް ފެންނާތީވެ. އެހެންވެގެން އިނގޭތޯ ތަހުނިޔާ މި އަރިސް ކުރީ. ދެން ތިބޭފުޅުންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުންނާ ވެސް އެކުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ޑައިބެޓީސް އިނގޭތޯ، ހަކުރު ބަލި އިނގޭތޯ، މި ބަލި ނުވަތަ މި ކޮންޑިޝަން ކީއްވެގެންތޯ އެހާ މުހިއްމު ވަނީ މި ވާހަކަ ދައްކަން؟ އާދެ، ތި ވިދާޅުވިހެން މި ކޮންމެ އަހަރެއްގެ ވެސް 14 ނޮވެމްބަރު ދުނިޔޭގަ މި ފާހަގަކުރެވެނީ ދުނިޔޭގެ ހަކުރު ބަލީގެ ދުވަހުގެ ގޮތުގަ. ހަގީގަތުގަ ދުނިޔޭގަ އަޅުގަނޑު ދަންނަވާނީ އެއް ބައްޔަކަށް ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ގޮތުން ހަރަކާތްތަކެއް އެންމެ ބޮޑަށް ހިންގޭ ދުވަސް ދުނިޔޭގެ ހަކުރު ބަލީގެ ދުވަހަކީ. މުޅި ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަ ވަރަށް ބޮޑަށް، ވަރަށް ކުލަގަދަކޮށް އަދި ވަރަށް ގިނަ ހަރަކާތްތަކާ އެކީގަ ފާހަގަކުރާ ދުވަހެއް ހަކުރު ބަލީގެ ދުވަހަކީ. ސަބަބަކީ ތި ފާހަގަކުރިހެން ހަކުރު ބަލީގެ މުހިއްމުކަން ހަގީގަތުގަ. ހަކުރު ބަލި މިހާ މުހިއްމު ވެގެން މި އުޅެނީ ހަގީގަތުގަ ހަކުރު ބައްޔަކީ މުޅި ހަށިގަނޑަށް އަސަރުކުރާ ބައްޔަކަށް ވާތީވެ. ހަމައެކަނި ލޭގަ ހަކުރުގެ މިންވަރު އިތުރުވުން އެކަންޏެއް ނޫން ހަކުރު ބަލީގަ މި ދިމާވާ މައްސަލަޔަކީ. އެކަމުގެ ސަބަބުން ހަށިގަނޑުގެ ހުރިހާ ގުނަވަނަކަށް އޭގެ އަސަރު ކުރޭ. އެހެންމަ މިއަދުގެ ދުނިޔޭގަ މި ގައިންގަޔަށް ނާރާ ބަލިތަކުގެ ތެރެއިން މި ދިމާވާ މައްސަލަތަކުގެ އެންމެ އަސާސީ އެއް ކަންތަކަކީ ހަގީގަތުގަ ހަކުރު މައްޗަށް ދިޔުން. އޭގެ ތެރެއިން ކިޑްނީ ފެއިލްވުމާ، ލޯ އަނދިރިވުމާ، ލޭގެ ޕްރެޝަރު މައްޗަށް ދިޔުމާ، ހިތުގެ ބަލި ޖެހުމާ، ސްޓްރޯކް ޖެހުމާ، މިކަހަލަ ހުރިހާ ކަމަކަށް އެތައް ގުނަޔަކަށް މަގުފަހިވެގެން ނުވަތަ އެ ޗާންސް ވަރަށް މަތިވެގެން އެބަދޭ ހަކުރު ހުންނަ މީހުންގެ. އެހެންވެ މިހާރު މި ދުނިޔޭގަ މިހާ މުހިއްމު ކަމެއްގެ ގޮތުގަ ހަގީގަތުގަ ހަކުރު ބަލި މި ފާހަގަކުރަން ޖެހިފަ މިއޮތީ. ދެން ރާއްޖޭގެ ހާލަތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އަޅުގަނޑުމެން ތެރޭ ކޮންމެ މީހަކަސް އެނގޭނެ ކޮންމެސް އެކެއް ދެ މީހަކު ހަމަ ހަކުރު ބަލި ތަހައްމަލް ކުރަމުންދާ، ކޮންމެސް ޓައިޕް 1 ނޫނީ ޓައިޕް 2 ވިޔަސް ހަމަ ކޮންމެސް ހަކުރު ބަލީގެ ކަމެއް މި ގޯ ތްރޫ ކުރަމުންދާ ނުވަތަ ތަހައްމަލް ކުރަމުންދާ ކަން އެނގޭނެ. ދެން ޑޮކްޓަރ ދެކިލައްވާ ގޮތުގަ ކޮބާތޯ ރާއްޖޭގަ ޑައިބެޓީސްގެ މި ކޮންޑިޝަން، މި މައްސަލަ ބޮޑުވެފައި މިންވަރަކީ ކޮބާތޯ؟ އާދެ، ރާއްޖޭގެ ތަފާސް ހިސާބުތައް އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ތަފާސް ހިސާބުތަކަށް ބަލާއިރުގަ، ސީދާ ރަސްމީ ގޮތެއްގަ މީ ހަކުރު ބަލީގެ ޕްރިވޭލަންސް ނުވަތަ ހަކުރު ބަލީގެ މިންވަރޭ ބުނާ ކަހަލަ ސީދާ ރަސްމީ އަނެއް މި ތަފާސް ހިސާބެއް ހެދިފަ ނެތްކަމުގަ ވިޔަސް ވެސް ތަފާތު އެކި ގޮތްގޮތަށް އެކި ކަންކަމުގަ މި ހަދާ ދިރާސާތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް މިހާރު އިނގޭ ރާއްޖޭގެ އާބާދީގެ ގާތްގަނޑަކަށް 13% މީހުންނަކީ ހަކުރު ބަލީގެ މީހުންކަން. ދެން އޭގެ އިތުރަށް ހަކުރު ބަލި ނޭނގި ހަމަ ވަރަށް ގިނަ މީހުން ތިބޭނެ. އެ ޑައިގްނޯސް ނުކުރެވި މުޅި ދުނިޔޭގަ ވެސް އެކަން އޮންނަނީ އެގޮތަށް. ހަކުރު ބަލި ހުރިކަން އިނގޭ ކޮންމެ ހަތަރު މީހަކުން އެކަކު ހުންނާނެ އަދި ނޭނގޭ ވެސް. ދެން އެހެންމަ އަނެއް ވަރަށް ބޮޑު އަދަދެއް އުޅޭނެ ނޭނގި ހަކުރު ބަލި ހުންނަކަން ވެސް. ދެން އެހެން ނަމަވެސް އަޅުގަނޑަށް މި ތަންކޮޅެއް ހިތްހަމަ ޖެހޭ ކަމަކީ ދިވެހިރާއްޖެއަކީ ހަގީގަތުގަ ތަންކޮޅެއް ޓެސްޓުތައް ހެދުން ފަސޭހަ އަދި ވަރަށް ގިނަ މީހުން ޓެސްޓު ހެދުމަށް ޝައުގުވެރިކަން ދޭ ގައުމެއްވީމަ ވަރަށް ގިނަ މީހުން ހަމަ ވަރަށް ދޭތެރެ ދޭތެރެއިން ޓެސްޓު ކުރަމުން ގެންދޭ ދުނިޔޭގެ އެހެން ގައުމުތަކާ ހިލާފަށް. ދެން ރާއްޖޭގަ މިކަން ތަންކޮޅެއް ރަނގަޅު ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. މައްސަލައެއް ދިމާވެއްޖިއްޔާމު ހަމަ އަވަހަށް ޓެސްޓުތައް ހަދާ ކަމެއް ހުރިތޯ ބެލުމުގެ އާދަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތަންކޮޅެއް ރަނގަޅު، ތަންކޮޅެއް ނޫން ވަރަށް ބޮޑު ތަން ވެސް ރަނގަޅު ދުނިޔޭގެ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރުގަ. އެހެންމަ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގަ އެ އަދަދު ދުނިޔެއާ އަޅާ ބަލާއިރުގަ މަދުވުން އެކަށީގެން ވޭ ކަންނޭނގެ އަޅުގަނޑުމެން އެވަރަށް ބަލަމުން ގެންދާތީވެ. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް މިހާރުވެސް ހަމަ ދިމާވޭ ވަރަށް ގިނަ ބައެއް ބޭފުޅުން އެކި ކަންކަމުގަ އަންނައިރުގަ އެ ހަދާލާ ޓެސްޓުގަ އަޅުގަނޑުމެން ޓެސްޓު ކޮށްލާއިރުގަ ހަކުރުގެ މިންވަރު ވަރަށް މަތިކޮށް ހުންނަ ބޭފުޅުން. އާދެ. ދެން ފާހަގަކުރައްވައިފި ޑޮކްޓަރ މި ބައެއް މީހުން މިސާލަކަށް ތިމަންނާގެ ހަކުރު ބަލި ހުރިކަން ނޭނގި ވެސް ހަމަ ހުރުމަކީ އެކަށީގެންވާ ކަމެކޭ. މި ހިޑެން ޕޭޝަންޓްސްގެ ގޮތުގަ. ދެން އަޅުގަނޑު އަބަދުވެސް ހަމަ ހިތުގަ އުފެދޭ ސުވާލެއް މީ. އަޅުމެން ދިވެހިންގެ ދެން ކެއުމަކީ އަނެއްހެން ވަރަށް ސާދާ ކެއުމެއް ދެއްތޯ ޒަމާނުއްސުރެން. އެހެން ނަމަވެސް ކެއުމުގެ އާދަތަކަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ މި ވަނީ. ކޮބާތޯ ޑޮކްޓަރ ދެކިލައްވާ ގޮތުގަ މި ހަކުރު ބަލި ދެން ތި ވިދާޅުވި 13 އިންސައްތައެއް ލަފާ ކުރައްވަނީ. ރާއްޖޭގެ އާބާދީގެ 13 އިންސައްތަ މީހުންނަކީ ހަކުރު ބަލި ތަހައްމަލް ކުރަމުންދާ މީހުންނޭ. ކޮބާތޯ އަޅުމެންގެ ލައިފްސްޓައިލް ހެބިޓްސްތަކަކީ ނުވަތަ އަޅުމެންގެ ދިރިއުޅުމުގެ ދުވަހީ އާދަތަކަކީ މިކަމަށް މަގުފަހި ކުރާ ކަންތައްތަކަކީ ކޮބާތޯ؟ އާދެ، ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ނުވަތަ ކުރީ ޒަމާނުގެ ކެއުން މިހުރީ ވަރަށް ސާދާ ގޮތަކަށް. ދެން އެހެން ނަމަވެސް ސާދާ ގޮތަކަށް ހުރި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ޒަމާނުއްސުރެ އަޅުގަނޑުމެންގެ ކެއުން ވަރަށް ބޮޑަށް ބައްޓަންވެފަ މި ހުރީ މި ކިޔާ އަޅުގަނޑުމެން އިނގިރޭސި ބަހުން މި ކިޔާ ކާބޯހައިޑްރޭޓްސްގެ މިންވަރު ތަންކޮޅެއް ގިނައިން ނެގޭ ކަހަލަ ގޮތަކަށް. އެހެން އަޅުގަނޑުމެންގެ ކެއުން މައިގަނޑު ގޮތެއްގަ މި ހުންނަނީ ރޮށި ނުވަތަ ބަތް، މި ކަހަލަ މި ކޮންމެސް އެއްޗެއް. ދެން މައިގަނޑު ގޮތެއްގަ ހަމަ ތަށީގަ ވަރަށް ގިނަވާނެ އެބައި. ދެން އަޅުގަނޑުމެން އަޅާނީއަށް ގަރުދިޔަ ނޫނީ ރިހަ ކަހަލަ އެއްޗެއް އަޅައިގެން މި ކަނީ. ވާހަކަޔަކީ އަޅުގަނޑުމެން ބަނޑު ފުރަން މައިގަނޑު ގޮތެއްގަ އަބަދުވެސް ބޭނުން ކުރަމުން އައީ ކާބޯހައިޑްރޭޓްސްއެއް. އެހެންމަ އެ އާދަ މިހާ ހިސާބަށް ވެސް އައިއްސަ މިއޮތީ. ދެން ކުރީގަ އަޅުގަނޑުމެންނަށް އެއީ އެހާ ބޮޑު މައްސަލަޔަކަށް ހަގީގަތުގަ ނުވެފަ މިއޮތީ. އަޅުގަނޑުމެންގެ ދިރިއުޅުން ވަރަށް ހަރަކާތްތެރި އޭރުގަ. އެ ބަތްތަށި ކައިގެން އަޅުގަނޑުމެންގެ ކާބަފައިން ނިކުންނަނީ މަހަށް ނުވަތަ ރުން އަރަން ނުވަތަ މިކަހަލަ ކޮންމެސް މަސައްކަތެއްގަ މުޅި ދުވަސް ހޭދަކުރަނީ. އެހެންމަ އޭގެން އެއާ ހަކަތަ އެމީހުން ވަރަށް ހަމަ އެ ދުވަހުގެ މައްޗަށް އެބަ އަންދާ. އެހެންވީމަކާ އޭރުގަ އެއީކީ މާބޮޑު މައްސަލަޔަކަށް ނުވި. އެހެންނަމަވެސް މި ޒަމާނަށް އައިއިރުގަ އަޅުގަނޑުމެންގެ ކެއުން، ބައެއް މީހުންގެ ކެއުން އަދި އެގޮތަށް ބެހެއްޓި ކަމުގަ ވިޔަސް، އެ އަންދާ ވަރު މަދުވެއްޖެ. އަޅުގަނޑުމެން ހަރަކާތް ކުރާ ވަރު މަދުވެއްޖެ. އާދެ، ބާން ވާ ވަރު މަދުވެއްޖެ. އަޅުމެން އެ ބަތްތަށި ކައިގެން ތިބެނީ ގޭގަ، ޓީވީ ބަލަން ތިބެވެނީ ނޫނީ އޮފީހުގަ މޭޒު ކައިރީގަ އިނދެވެނީ. ވަރަށް ސެޑެންޓްރީ ވަރަށް ހަރަކާތް ނެތި ކަހަލަ ގޮތަކަށް ކުރީގަ ކާބަފައިން އެއުޅުނު ގޮތާ އަޅާ ބަލާއިރުގަ ވަރަށް ކުޑަ ހަރަކާތެއް އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރެވެނީ. އެހެންމަ އެއްކަލަ އެ ކާބޯހައިޑްރޭޓްސް އިތުރުވާގޮތް މިވީ. ކެއުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ހަށިގަނޑަށް ބޭނުންވާ ވަރަށް ވުރެ އިތުރުވާގޮތް ވެގެން އެދިޔައީ. ދެން އައި އަނެއް ބަދަލަކީ ޒުވާން ޖީލަށް އައި ބަދަލު. ޒުވާން ޖީލުގެ ކެއުމަށް މި އައީ ހަމަ އަޅުގަނޑުމެން ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަ ވެސް މި އައިސްގެން މި އުޅޭ ބަދަލު އެއީ ފާސްޓް ފުޑަށް ކެއުން ބަދަލުވެގެން ދިޔުން. އެހެން ފާސްޓް ފުޑްގެ މާނަޔަކީ ތައްޔާރު ކޮށްލެވިފަ ވަގުތުން ކާލެވޭ ކަހަލަ ގޮތަށް ހަދާފަ ހުންނަ އެއްޗިހި. މި އެއްޗިހި މި ހުންނަނީ ވަރަށް ކެލޮރީ ހައިކޮށް. އެއީ އެ މީހުންގެ އަމާޒަކަށް ވަނީ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހައި ކެލޮރީއެއް ނެގުން. އެ ފާސްޓް ފުޑޭ މި ކިޔާ. އެހެންމަ އެ ކެލޮރީ ނަގައިގެން އަނެއްކާވެސް ހަމަ މި ތިބެވެނީ. އެހެންމަ އެ ބަދަލު ވަރަށް ބޮޑަށް އަތުވެއްޖެ. އެހެންމަ މި ދެބައި ހަގީގަތުގަ ބޮޑަށް އަޅުގަނޑުމެންގެ ކެއުމުގެ ތެރެއިން މިއައި ބަދަލަކަށް މި ފާހަގަ ކުރެވެނީ ހަކުރު ބައްޔަށް މިހާ ބޮޑަށް މަގުފަހިވެގެން ދިޔުމުން. އެހެންމަ ކެއުމުގެ ބާވަތްތަކަށް ވަރަށް ބޮޑު ބަދަލުތަކެއް އައިސް މި ވަނީ. ފާސްޓް ފުޑް ތި ވިދާޅުވިހެން ވަރަށް ބޮޑަށް އާއްމުވެފަ މި ވަނީ. އަދި ހަމަ އަތްފޯރާ ފަށުގަ ހަމަ ފާސްޓް ފުޑާ ޖަންކް ފުޑް ވެސް ދެއްތޯ މިހިރީ. ދެން އޭގެ އިތުރުން ތި ފާހަގަކުރެއްވީ ކެލަރީ އެކްސްޕެންޑިޗަރ ދެއްތޯ. މިސާލަކަށް އަޅުމެން އެ ކަނީ މި ހަކަތަ ހޯދަން، އެނަޖީ ހޯދަން. ދެން ކާބޯހައިޑްރޭޓްސް ގިނައިން މި ކެވެނީ. އޭތި ހަކުރަށް ހަށިގަނޑު މި ބަދަލު ކުރަނީ. އެކަމަކު ހަކުރުތައް ސްޓޯ މި ކުރަނީ ފެޓް ހެން ދެއްތޯ، މި އެކްސްޕެންޑް ނުކުރާ އަރާތީވެ. ދެން މިހާރު ފާހަގަކުރައްވައިފި ކުރިން ފިރިހެންވެރިން ވެސް ހަމަ މިސާލަކަށް ބޮޑު ބަތްތައްޓެއް ކާފަވެސް ދެން ހަމަ މަސައްކަތަށް ދެއްތޯ. ދެން އަންހެންވެރިން ވެސް ހަމަ މަސައްކަތުގަ ހަމަ ކުނި ކެހުމާ ދެން ގޮސް އަދި ހަމަ ކުރީ އަޅުމެންނަށް ފާހަގަކުރެވުނު މީކަ ހަމަ ފުނޑާނީ ދެއްތޯ. މިހެން ހަމަ އެވެސް ހަރަކާތެއް ކަސްރަތެއް ކަމަށް. މިހާރު ހަމަ މިކްސަރަކުން ދެއްތޯ، ގްރައިންޑަރަކުން އެކަން ވެސް ކުރަނީ. ދެން މިކަހަލަ ބަދަލުތަކެއްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ ވަރަށް މުހިއްމު މައްސަލައަކަށޭ މިހާރު ހަގީގަތުގަ ހަކުރު ބަލި ވެފަ މި ވަނީ. އެ ހަމަ ސައިލެންޓް ކިލަރއަކަށް ވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. ހަކުރު ބަލީގެ ސަބަބުން އަދި އެހެން ބަލިތަކާ ގުޅިގެން ހަމަ އެ އަންނަ ކޯމޯބިޑިޓީސްގެ ތެރެއިން ވެސް ހަމަ ފުރާނަޔަށް ނުރައްކާވާ ހާލަތަށް ވެސް ބައެއް ބޭފުޅުން ހަމަ ދޭ. ކޮބާތޯ ދެން ތިބޭފުޅުން އައިޖީއެމްއެޗްގެ ހައިސިއްޔަތުން މި އަހަރުގެ ހަކުރު ބަލީގެ ދުވަސް ފާހަގަކުރުމަށް ކޮބާތޯ ކޮން ހަރަކާތްތަކެއްތޯ ރާވާފަ އޮތީ؟ އަދި އަޅުމެން އައިޖީއެމްއެޗްގަ އެނގިލައްވާނެ ފަދައިން މިހާރު ނެޝަނަލް ޑައިބެޓީސް ސެންޓަރެއް ގާއިމް ކުރެވިފަ މި ވަނީ. ދެން 2020 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެންގެ މި ހަކުރު ބަލީގެ ހުރިހާ ކަމެއް މައިގަނޑު ގޮތެއްގަ ވިލަރެސް ކުރަމުން މި ދަނީ ނެޝަނަލް ޑައިބެޓީސް ސެންޓަރގެ ތެރެއިން ގެންދެވޭ ހަރަކާތްތަކުގެ ތެރޭގަ ބޮޑަށް މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ދަނީ. ދެން ނެޝަނަލް ޑައިބެޓީސް ސެންޓަރގެ މައިގަނޑު އަމާޒަކީ ހަމަ ހަކުރު ބަލީގެ ބަލި މީހުންނަށް ވީ އެންމެ ގާތުން ވީ އެންމެ ފަސޭހަކޮށް ހަކުރު ބަލީގެ ކަންތައްތަކުގަ ފަރުވާ ދިނުމާ އެމީހުންނަށް މި ދިމާވާ ކޮމްޕްލިކޭޝަންސްތައް ވީހާވެސް ދުރުކުރުމަށް މަސައްކަތް ކުރުން. ދެން އޭގެ އެއްބައި ތި ވިދާޅުވިހެން ހަމަ ކޮންމެ އަހަރެއްގެ ވެސް މި ހަކުރު ބަލީގެ ދުވަސް އަޅުގަނޑުމެން އެ ކުލަގަދަކޮށް ފާހަގަކުރުން. އެގޮތުން މި އަހަރު ވެސް ތަފާތު ހަރަކާތްތަކެއް އަޅުގަނޑުމެން ރާވައިގެން ކުރިއަށް ގެންދަން އެބަ މި ހަމަ ހަކުރު ބަލީގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން. މައިގަނޑު ހަރަކާތަކަށް އޮންނާނެ އެއްކަމަކީ ހުކުރު ދުވަހު އެއީ ހަކުރު ބަލީގެ ދުވަހު ހަވީރު ސޯޝަލް ސެންޓަރުގަ އަޅުގަނޑުމެން މި ސްކްރީނިން ހަރަކާތެއް ކުރިއަށް ގެންދާނަން. އެ ސްކްރީނިން ހަރަކާތުގެ ބޭނުމަކީ ހަކުރު ޓެސްޓު ކުރަން ބޭނުންވާ މީހުންނަށް ހަކުރު ޓެސްޓު ކުރުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމާ، އަދި އޭގެ ތެރޭގަ އަދި އެހެން ކަންތައްތައް ވެސް ހަމަ ބަރުދަން ބެލުމާ، އިސްކޮޅާ ބަރުދަނާ ހުރި މިންވަރު ބަލާ ޗެކް ކުރުމާ، ހަކުރު ބަލި ހުރި މީހުން ކަމަށް ވަންޏާމު އެ މީހުންގެ އިތުރު މައްސަލަތައް ހަކުރު ބައްޔާ ގުޅިގެން ދިމާވާ އިތުރު ކޮމްޕްލިކޭޝަންސްތައް ހުރިތޯ ޗެކް ކުރުމާ. އަދި އޭގެ އިތުރުން ހަމަ އެ ހަރަކާތްތަކުގެ ތެރެއިން އާއްމުންނަށް ޕަބްލިކަށް މެސެޖްތަކެއް ދިނުން ހަގީގަތުގަ މައިގަނޑު ބޭނުމަކީ. އެހެންމަ ކޮންމެ އަހަރަކު ވެސް އަޅުގަނޑުމެން އެންމެ މައިގަނޑު ގޮތެއްގަ ބާއްވާ އެއް ހަރަކާތް އެއީ އަނެއްހެން ކޮންމެސް މި މާލޭގެ ވިޔަސް ނުވަތަ އަދި ރާއްޖޭގެ ވެސް ތަފާތު އެކި ހިސާބުތަކުގަ އަޅުގަނޑުމެންނަށް އެ ފެސިލިޓީ ނުވަތަ އެހީތެރިކަން ލިބޭ ގޮތަކުން އެކި ތަންތާނގަ އަޅުގަނޑުމެން އެކި ފަހަރު ބާއްވަން. މި ފަހަރު މާލޭގަ ސޯޝަލް ސެންޓަރުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހުކުރު ދުވަހު ހަވީރު މި ހަރަކާތް ކުރިއަށް ގެންދާން. ދެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ދެންމެ ތި ފާހަގަކުރިހެން މި ނޫކުލަ މި ހަކުރުގެ ކުލަޔަކީ ހަކުރު ރަމްޒުކޮށްދޭ ކުލަ، ހަކުރު ބަލި ރަމްޒުކޮށްދޭ ކުލަ. އެހެންމަ އެތަނަށް ނޫކުލައިގެ ހެދުމެއް ތުރުކުރައްވައިގެން މި ހަރަކާތުގަ އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވާން ދުރުވުން އެއީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހޮސްޕިޓަލް މި އެޗްޕީއޭއާ ގުޅިގެން އަޅުގަނޑުމެން މި ހަރަކާތްތައް ބޮޑަށް މި ފަހަރު މި ކުރިއަށް ގެންދެވެނީ ވެސް އެއީ ނެޝަނަލް ޑައިބެޓީސް ސެންޓަރގެ އެއް އަމާޒަކަށް މި ވަނީ މުޅި ރާއްޖެ ހަކުރު ބައްޔަށް އަހުލުވެރި ކުރުމުން ނުވަތަ އެ މައުލޫމާތު ފޯރުކޮށްދިނުން ކަމަށް ވާތީވެ، ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީގެ ވެސް މިކަމުގެ ޒިންމާއެއް އޮންނާތީވެޔާ އެކީގަ އަޅުގަނޑުމެން އެބޭފުޅުންނާ ގުޅިގެން މި ހަރަކާތްތައް މި ކުރިއަށް ގެންދަނީ. ދެން އެގޮތުން ހާއްސަ ޖަލްސާއެއް ވެސް އަޅުގަނޑުމެން ބާއްވަން ހަމަ މި މައިގަނޑު ގޮތެއްގަ އެއީ ވެސް މި ހަކުރު ބައްޔާ ބެހޭ ގޮތުން ހޭލުންތެރިކަން އިތުރު ކުރުމުގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމަށާ އަދި މި ވާހަކަޔަކީ ސިއްހީ ވުޒާރާގެ ވެސް މަތީ ބޭފުޅުން ވެސް މިކަމުގެ ތެރޭގަ މިކަމަށް ސަމާލުކަން ދެއްވާކަން ހާމަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ހަމަ ކޮންމެ އަހަރަކު ވެސް ބާއްވާ ހަފްލާއެއް މި ހަފްލާއަކީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަކުރު ބަލީގެ ދުވަހު އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އަމާޒަކަށް ވޭ ރާއްޖޭގެ ނުވަތަ މި ހަކުރު ބައްޔަށް ފަރުވާ ކުރާ ޑޮކްޓަރުންނަށް އަދި ސިއްހީ އެހީތެރިންނަށް އެކަމުގެ ފުރިހަމަ މައުލޫމާތު ދިނުން. އެއީ ހަގީގަތުގަ ހަކުރު ބައްޔަކީ އަޅުގަނޑުމެން އެންމެން އެކީގަ މަސައްކަތްކޮށްގެން އެއަށް އެދެވޭ ނަތީޖާއެއް ގެނެވޭނެ ކަހަލަ ބައްޔަކަށް ވާތީވެ. އަދި އަޅުގަނޑުމެން އެންމެން ކުރާ މަސައްކަތް އެއް މިންގަނޑެއްގެ ތެރޭގަ ހުރުން އެއީ ވަރަށް މުހިއްމު ކަމަކަށް ވާތީވެ. ހުރިހާ އެންމެން ވެސް ބަލިމީހުންނަށް ދޭ މައުލޫމާތާ ދޭ ފަރުވާތަކުގަ އެއް މިންގަނޑެއް އެއްގޮތްތަކެއް ހުންނަން އެބަ ޖެހޭ. އެހެންމަ އެ ބޭނުމުގަ އަޅުގަނޑުމެން އަނެއް ސިއްހީ އެހީތެރިންނަށް އަމާޒުކޮށްވެސް އަޅުގަނޑުމެން ހަރަކާތްތަކެއް ކުރިއަށް ގެންދަން ހަކުރު ބަލީގެ ދުވަސް ފާހަގަކުރަމުން ދާއިރު. މިއަހަރު މައިގަނޑު ގޮތެއްގަ މި ކަންތައްތައް އަޅުގަނޑުމެން މި ފާހަގަކުރާ ގޮތަށް މި އޮތީ. ދެން މި ކަންތައްތައް މި ބުނާހެން ދެތިން ދުވަހުގެ މައްޗަށް ބަހާލައިގެން އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ. ދެން އެ ދުވަހަކީ ހުކުރު ދުވަހަކަށް ދިމާވާތީވެ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދަން އުނދަގޫވޭ ސީދާ އެ ދުވަހު. އެކި ދުވަހަށް ބަހާލައިގެން އަޅުގަނޑުމެން މި ކަންތައް މި ކުރިއަށް ގެންދަނީ. ދެން ހުކުރު ދުވަހު ސޯޝަލް ސެންޓަރުގަ މި އޮންނަ ހަރަކާތްގެ ގަޑިތަކަކީ ކޮބާތޯ؟ އަޅުމެންގެ ހަރަކާތް ރޭވިފަ މިއޮތީ ހަވީރު 4ކުން އިރުއޮއްސި 6ކާ ހިސާބަށް ކުރިއަށް ގެންދާ ގޮތަށް. ދެން އެހެނިހެން ދުވަސްތަކުގަ ކިހިނެއްތޯ އޮތީ؟ ދެން އަޅުގަނޑުމެންގެ މި ރަސްމީ ހަފްލާ އޮންނާނީ 13 ވަނަ ދުވަހުގެ ރޭގަނޑު. އެއީ ދަރުމަވަންތަ ހޮސްޕިޓަލުގެ ކޮންފަރެންސް ހޯލްގަ އަޅުގަނޑުމެން އެ ޖަލްސާ މި ބާއްވަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު މި ފާހަގަކުރިހެން ޑޮކްޓަރުންނާ ސިއްހީ އެހީތެރިންނަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ހަރަކާތްތައް އަޅުގަނޑުމެން މި ރާވާލީ އާދިއްތަ ދުވަހު ކުރިއަށް ގެންދާ ގޮތަށް. ދެން ކޮންމެ އަހަރަކު ވެސް އަލިފް ދާލުން ވެސް އަދި ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ވެސް ހަމަ ވަކި ތީމެއް ނުވަތަ ޝިޢާރެއް ކަނޑައަޅުއްވާ ޑައިބެޓީސް ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން. ދެން މިއަހަރު އަޅުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުން ތީމަކީ ޑައިބެޓީސް އެކްރޮސް ލައިފް ސްޓޭޖަސް. އިނގޭތޯ؟ ހަޔާތުގެ އެކި އެކި މަރުހަލާތަކުގަ ޑައިބެޓީސް ތަހައްމަލް ކުރަމުން ދާ ބޭފުޅުންނަށް ނުވަތަ ފަރާތްތަކަށް ހާއްސަކޮށްފަ މިއަހަރުގެ ޝިޢާރު ނުވަތަ ތީމް މި ވަނީ. ދެން ހަޔާތުގެ އެކި އެކި މަރުހަލާތަކެއް މިހެން ބުނާއިރު އަޅުމެންނަށް ސިފަވަނީ ޑައިބެޓީސް ނުވަތަ ހަކުރުބަލި ތަހައްމަލް ކުރަން ޖެހެނީ ހަމައެކަނި އުމުރުން ދުވަސްވީ މީހުންނަކަށް ނޫނޭ، އިސް ރަށްވެހިންނަކަށް ނޫނޭ ހަމައެކަނި މިކަން ކުރިމަތި ވަނީ. ހަމަ ޒުވާނުންނަށް ވެސް މިކަން ކުރިމަތިވުމަކީ އެކަށީގެންވާ ކަމެކޭ ހަމަ. އަދި އެއަށްވުރެ ހަމަ ޅަ ކުދިންނަށް ވެސް މިކަން ތަހައްމަލް ކުރަން ޖެހުމަކީ ނުވަތަ އޭގެ ކޮންމެސް ކަހަލަ އުނދަގޫތަކެއް ކުރިމަތިވުމަކީ އެކަށީގެންވާ ކަމެކޭ. ކޮބާތޯ މި ޑައިބެޓީސް އެކްރޮސް ލައިފް ސްޓޭޖަސް މި އިބާރާތް ޑޮކްޓަރ މާނަ ކުރައްވާ ގޮތަކީ ނުވަތަ ސިފަ ކުރައްވާ ގޮތަކީ ކޮބާތޯ؟ ތި ފާހަގަކުރިހެން މިއަހަރުގެ ޝިޢާރަކަށް ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ކަނޑައަޅާފަ މިވަނީ Diabetes Across All Stages of Life. Across Stages of Life. މާނަޔަކީ މީގަ އަނެއްހެން ދެކަމަކަށް މި ފޯކަސް ކުރެވެނީ ނުވަތަ އަމާޒު ކުރެވެނީ. އެއްކަމަކީ ތި ފާހަގަކުރިހެން ހަކުރު ބައްޔަކީ ވަކި އުމުރެއްގެ ބައްޔެއް ނޫނޭ. ހަމަ ހަކުރު ބަލި ދިމާވެދާނެ ވަރަށް ކުޑަ ކުޑަ އިރުގަ ވެސް، ނުވަތަ ވާހަކަޔަކީ މި ސްކޫލް އުމުރުގެ ކުދިންގެ ތެރޭގަ ވެސް، ދެން ހަމަ ޒުވާނުންގެ ތެރޭގަ ވެސް، މެދު އުމުރު، ދެން ތި ވިދާޅުވިހެން އިސް ރަށްވެހިން. އެހެންމަ ހުރިހާ ސްޓޭޖެއްގަ ހަމަ ހަކުރު ބަލީގެ މައްސަލަ އެބަ ދިމާވޭ. އެހެން ނަމަވެސް ތި ފާހަގަކުރިހެން ވަރަށް ބޮޑަށް އަބަދުވެސް އަޅުގަނޑުމެންނަށް މި ފޯކަސް ކުރެވިފަ މި އޮންނަނީ ތަންކޮޅެއް ބޮޑަށް މަތީ އުމުރުގެ ބޭފުޅުން. ހަކުރު ބައްޔަކީ އެ ބޭފުޅުންގެ ބައްޔެކޭ. އެހެންމަ އެމީހުންނަށޭ މި ބޮޑަށް މައްސަލަތަކާ އެއްޗިހި މި ދިމާވަނީ. އެހެން ނަމަވެސް މިހާރު މި ޒަމާނުގަ ހަމަ މި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް އައި ބަދަލުތަކާ އެކީގަ މި ހަކުރު ބަލީގެ މައްސަލަ ޒުވާނުންގެ މެދުގަ ވެސް ހަމަ ވަރަށް އާއްމު. ދެން އޭގެ އިތުރަށް އާއްމު ގޮތެއްގަ މި ޅައިރުގަ ނުވަތަ ކުޑައިރުގަ މި ދިމާވާ ޓައިޕް 1 އެއީ އަދި އަނެއްހެން ލައިފް ސްޓައިލްއާ ނުވަތަ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ގުޅުންހުރި ބައްޔެއް ނޫން ކަމުގަ ވިޔަސް ވެސް އެ މައްސަލަ ވެސް ހަމަ ދުވަހުން ދުވަހަށް އެބަ އިތުރުވަމުން އާދޭ ތަފާތު އެކި ސަބަބުތަކާ ހުރެ. އެހެންވީމަ އުމުރުގެ ހަމަ ހުރިހާ ހިސާބެއްގަ ވެސް މި މައްސަލަ ދިމާވެދާނެކަން، މި ދިމާވާ މައްސަލައެއްކަން ފޯކަސް ގެނައުން އެއް ބޭނުމަކީ. ދެން ދެވަނަ ބޭނުމަކީ ހަގީގަތުގަ ހަމަ މި އަޅުގަނޑު މި ފާހަގަކުރިހެން އަޅުގަނޑުމެންނަށް ސިއްހީ މަސައްކަތުގެ ތެރެއިން ވެސް ނުވަތަ މި ހޭލުންތެރިކަން އިތުރު ކުރެވުމުގެ މަސައްކަތުގެ ތެރެއިން ވެސް ނުވަތަ ޕްރިވެންޓް ކުރުވަން ކުރާ މަސައްކަތުގެ ތެރެއިން ވެސް ބޮޑަށް އަބަދުވެސް ފޯކަސް ކުރެވެނީ އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް. އެހެންމަ މީގެ މި ޝިޢާރު ކަނޑައެޅުމުގެ އެއް ބޭނުމަކީ ހަގީގަތުގަ މި ފޯކަސް އެހެން އުމުރުފުރާތަކަށް ވެސް އަނބުރާލުން ނުވަތަ މުހިއްމޭ އަޅުގަނޑުމެންގެ މި ހަކުރު ބަލިން ރައްކާތެރިވުމުގެ ހަރަކާތްތައް އެންމެ ޅައިރުން ފެށިގެން ހަމަ ފެއްޓުން. އެއީ މައިގަނޑު ގޮތެއްގަ މި ޝިޢާރުގެ ދެ ބޭނުމަކަށް ވެފަ މިއޮތީ. އާދެ. އެހެންމަ ތި ފާހަގަކުރެއްވީ ހަމަ ޒުވާން އުމުރުގެ މީހުންނަށް ވެސް ހަމަ އިސް ރަށްވެހިންނަށް ވެސް އަދި މެދު އުމުރުގެ މީހުންނަށް ވެސް އަދި ކުޑަކުދިންނަށް ވެސް ހަމަ މި ހުރިހާ މަރުހަލާތަކަށް ވެސް ހަމަ މި އެބަ ޖެހޭ އަޅުގަނޑުމެން މި ހޭލުންތެރިކަން ފަތުރަން ދެއްތޯ؟ މި ހުރިހާ ސްޓޭޖަސްއެއްގަ. ދެން ނޭޝަނަލް ޑައިބެޓީސް ސެންޓަރުގެ ވާހަކަ ފާހަގަކުރެއްވި. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާތޯ އެ ނޭޝަނަލް ޑައިބެޓީސް ސެންޓަރުން އާއްމުންނަށް ލިބޭނެ ހިދްމަތްތަކަކީ ކިހިނެއްތޯ؟ މިހާރު މިސާލަކަށް ދެން ދުވަހާ ގުޅިގެން ހަރަކާތްތަކެއް ކުރިއަށް އެބަ ގެންދޭ. އެކަމަކު އެހެން އަހަރުގެ އެހެން ދުވަސްތަކުގަ ކިހިނެއްތޯ؟ މިހާރު މިސާލަކަށް ޓީވީ ބައްލަވަން ތިބޭ ބޭފުޅަކު ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ މިސާލަކަށް ތިމަންނަ ޝައްކު އެބަ ކުރެވޭ ތިމަންނަ ހަކުރު ބަލި އެބަ ހުރިކަން ނޫނީ މިސާލަކަށް ބައެއް އަލާމާތްތައް އެބަ ފެންނަކަން. އެހެން ކިހިނެއްތޯ ނޭޝަނަލް ޑައިބެޓީސް ސެންޓަރާ ގުޅިގެން ކުރިއަށް ގެންދާނީ؟ ނޭޝަނަލް ޑައިބެޓީސް ސެންޓަރ މައިގަނޑު ގޮތެއްގަ ހޮސްޕިޓަލެއްގެ ތެރޭގަ އިންނާތީވެ، ހޮސްޕިޓަލެއްގެ އުސޫލު އަނެއްހެން ހުންނަ ގަވާއިދުތަކެއްގެ ތެރެއިން މި ކަންތައްތައް މި ގެންދެވެނީ. އެހެންވީމަ އަނެއް މި އެއްވެސް ބޭފުޅަކު މިސާލަކަށް ހަކުރު ބަލީގެ މިހާރު އޯލްރެޑީ ޑައިގްނޯސް ވެފަ ނުވަތަ ފަރުވާ ފެށިފަ ހުރި ބޭފުޅަކު ވެސް ނެޝަނަލް ޑައިބެޓިކް ސެންޓަރގެ އެހީ ހޯއްދަވަން ބޭނުންފުޅު ވެއްޖިޔާ ހަމަ އެތަނުގަ އަޅުގަނޑުމެންގެ ކައުންޓަރުގަ ނަން ނޯޓް ކޮށްލައްވައިގެން އެކަން ކުރިއަށް ގެންދެވޭނެ. ގެންދަން އިންނަ އުސޫލުން އަޅުގަނޑުމެން އެކަން ކުރިއަށް ގެންގޮސްދޭން. ދެން މިސާލަކަށް ބޭފުޅަކު ތިމަންނައަށް ޝައްކު ވަނީ ކަމަށް ވަންޏާ ވެސް ހަމަ ދުރުވެ ނެޝަނަލް ޑައިބެޓިސް ސެންޓަރގަ ވާހަކައަކީ އަޅުގަނޑުމެންގެ ކައުންޓަރުގަ އެކަން ފާހަގަ ކުރީމަ އަޅުގަނޑުމެން އޭނަގެ ޓެސްޓުތައް ހެދޭނެ ގޮތެއް އަޅުގަނޑުމެން ހަމަޖައްސާދެން. ދެން އެ މިސާލަކަށް ޓެސްޓުތައް ހަދާ އިރުގަ ހަކުރު ބަލީގެ މައްސަލަ ހުރެއްޖެ ކަމުގަ ވަންޏާމު އަޅުގަނޑުމެން ހަމަ އެ މީހަކަށް އޮޓޮމެޓިކަލީ އެ ޑޮކްޓަރުންނަށް ދެއްކޭނެ ކަހަލަ މި އެޕޮއިންޓްމަންޓެއް ހަމަޖައްސަދޭން. ދެން އޭގެ ތެރެއިން އެ އެޕޮއިންޓްމަންޓް ހަމަޖެހުމަށްފަހު ހަމަ ގަވާއިދުން ބަލިމީހާ ދެއްކޭނެ ނިޒާމެއް އަޅުގަނޑުމެން ހަމަޖައްސަ ދީފަ އިންނާނީ ނެޝަނަލް ޑައިބެޓީސް ސެންޓަރގަ. އެހެންވީމަ އަނެއް ނެޝަނަލް ޑައިބެޓީސް ސެންޓަރގަ ރަޖިސްޓަރީ ކުރެވޭ ކޮންމެ ބަލިމީހަކަށް އަޅުގަނޑުމެން ހަމަ 3 މަހުން 3 މަހުން ހަމަ އަޅުގަނޑުމެން ގިނަ ވާހަކައަކީ އަޅުގަނޑުމެން ގުޅައިގެން އެމީހުންނަށް އެޕޮއިންޓްމަންޓް ހަމަޖައްސަ ދެމުން ދާން. ދެން ނަމަވެސް މިހެން ނަންގަތަސް ބައެއް ފަހަރަށް ބައެއް ބޭފުޅަކު ވިދާޅުވެފާނެ އަޅުގަނޑުމެން ނުގުޅޭ، ހުރެދާނެ މިސްވެފަ ވެސް. އެއީ ވަރަށް ބައިވަރު މީހުންނަށް ގުޅަމުން ދާއިރުގަ ފަހަރެއްގަ މިސްވެވުން އެކަށީގެންވޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ބަލަނީ ހަމަ ބަލިމީހާއަށް ރިމައިންޑަރެއް ދީގެން އޭނަގެ ބޭސް ހުސްވަން ވާއިރަށް އޭނަ ގެނަސް ޓެސްޓު ހަދާ އޭނަގެ ބޭސް އާކޮށްދެވި ނުވަތަ ފަރުވާޔަށް ގެންނަން ޖެހޭ ބަދަލެއް ގެނެވޭތޯ. އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު އަމާޒަކަށް ވެފަ މިއޮތީ ނެޝަނަލް ޑައިބެޓީސް ސެންޓަރގެ. ދެވަނަ ކަމަކީ ވަށާޖެހޭ ފަރުވާއެއް ހަކުރު ބަލީގެ ބަލި މީހުންނަށް ދިނުން ހަގީގަތުގަ ނެޝަނަލް ޑައިބެޓީސް ސެންޓަރގެ އެއް އަމާޒަކީ. މާނަޔަކީ ހަކުރު ބަލީގެ ސަބަބުން މި ދިމާވާ ކޮމްޕްލިކޭޝަންސްތައް އަޅުގަނޑުމެން ކުރިޔާލާ ދެނެގަނެ، އެ ކޮމްޕްލިކޭޝަންސްތަކަށް އެއްވެސް ބަލި މީހަކު ދާކަމަށް ފެންނަ ކަމަށް ވަންޏާ އެޔާ ގުޅޭ ހާއްސަ ދާއިރާތަކަށް އަޅުގަނޑުމެން އެ ރިފަރ ކުރުވައިގެން އެ ބޭފުޅުންގެ އެބައި، މިސާލަކަށް ކިޑްނީގެ މައްސަލައެއް ދިމާވާހެން ހީވަންޏާމު އަވަހަށް ކިޑްނީގެ ޑޮކްޓަރަކަށް ދެއްކޭނެ ގޮތް ހަދާދީ. ނުވަތަ ލޮލުގެ ފެނުމަށް މައްސަލައެއް ދިމާވާހެން ހީވާ ކަމުގަ ވަންޏާމު އެޔަށް އަޅުގަނޑުމެން ލޮލުގެ ޑޮކްޓަރުންނަށް ދައްކާ ދެވޭނެ ގޮތެއް ހަދާދީ. މިކަހަލަ ވަށާޖެހޭ މި ފަރުވާއެއް ދެވުނުން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ނެޝަނަލް ޑައިބެޓީސް ސެންޓަރގެ މައިގަނޑު އަމާޒަކީ. ދެން ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މި ސުވާލު ކޮށްލަން ބޭނުން. މި އަޅުގަނޑުމެން މި އިންޓަވިއު ފެށިއިރު ކޮންމެސް ވަރަކަށް މި ހަކުރު ބަލީގެ އަލާމާތްތަކުގެ ވާހަކަ ވަރަށް ލުއިކޮށް ދެކެވުނު ދެއްތޯ؟ ފެންބުއިން އިހުނަށްވުރެ މާ ގިނަވެ ހަށިގަނޑު ފަލަވުމާ. ދެން އެހެން ނަމަވެސް ކޮބާތޯ އެ މި ހަކުރު ބައްޔަށް ޝައްކު ކުރެވޭ ކަމަށް މި އެގޮތަށް ފެންނަ އާއްމު އަލާމާތްތަކަކީ؟ އިނގޭތޯ؟ ދެން އެ އަލާމާތްތަކާ އެކީގަ ހަމަ ފަހު ބަހެއް ވެސް ވިދާޅުވެ ދެއްވާ. އިނގޭތޯ؟ ތި ވިދާޅުވިހެން މި އަޅުގަނޑުމެން ކިޔާ ހަކުރު ބަލީގެ ކްލެސިކަލް ނުވަތަ އޭގެ ސީދާ ޓިޕިކަލް އަލާމާތްތަކަކީ ތި ވިދާޅުވިހެން ގިނައިން ފެންބޮވުން، އާދަޔާ ހިލާފަށް ކާހިތްވުން، ދެން ހަގީގަތުގަ ހަށިގަނޑު ފަލަވުމަށްވުރެ ބޮޑަށް ހިކުން ގިނަ ފަހަރަށް އަންނަނީ. ދެން ނަމަވެސް މާ ބޮޑަށް ފަލަވެއްޖިއްޔާ ހަކުރަށް މަގުފަހިވާކަން އަޅުގަނޑުމެންނަށް އިނގޭ ދޮއްތޯ. އެހެންމަ މީ މައިގަނޑު އަލާމާތްތަކަކަށް މި ހުންނަނީ. ދެން ނަމަވެސް ހަކުރު ބައްޔަކީ ހަމަ ވަރަށް ތަފާތު އަލާމާތްތައް އައިސްދާނެ ކަމެއް. މިސާލަކަށް ބައެއް މީހުންގެ ހަންގަނޑު ކަހާ ހިރުވާ ގޮތް ވެދާނެ. އެހެން އެއްވެސް އަލާމާތެއް ނެތިވެސް. ނުވަތަ އަނެއް ބަޔަކަށް އެހެން ކަހަލަ އުނދަގޫތަކެއް، ބޯ އެނބުރުން ކަހަލަ، މި ކަހަލަ އުނދަގޫތަކެއް ވެސް ވެދާނެ. އެހެންމަ އެންމެ އާއްމު އަލާމާތްތަކަކީ މި ނަންގަތް ތިން ހަތަރު ކަންތައް. އެހެން ނަމަވެސް އޭގެ އިތުރަށް ހަމަ މި އެއްވެސް ކަހަލަ އުނދަގުލެއް ވަންޏާމު، އެއީ ހަކުރުގެ ކަމެއްތޯ ބަލާލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ކުއްލިއަކަށް މިހެން އުނދަގޫތަކެއް ވާން ފަށައިފި ކަމުގަ ވަންޏާމު. ދެން އަޅުގަނޑު ދަންނަވާލާނީ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެން މި ދުނިޔޭގަ ވެސް، ދުނިޔޭގެ ހަކުރު ބަލީގެ ދުވަސް މި ފާހަގަ ކުރެވެނީ މި ބަލީގެ މުހިއްމު ކަމުގެ ސަބަބުންނޭ. އެހެންމަ އަޅުގަނޑުމެން ހަމަ ހުރިހާ އެންމެން ވެސް ދިވެހިރާއްޖޭގެ ވެސް ހުރިހާ އެންމެންގެ ފަރާތުން އަޅުގަނޑުމެން އެދެނީ މި ބައްޔަށް ހޭލުންތެރިވެ، ހަގީގަތުގަ ބަލިން ރައްކާތެރިވުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ހަމަ ވީ އެންމެ ފުރިހަމަކޮށް ކުރެވޭތޯ ބެލުން. ދެން ހަމަ ނިންމާލަމުން އަޅުގަނޑުމެންގެ މި ސްކްރީނިން އެކްޓިވިޓީއަށް ހުރިހާ ބޭފުޅުންނަށް ހަމަ ދައުވަތު އަރުވަން. ހުރިހާ ބޭފުޅުން، ކުޑަކުދިން ވެސް ގޮވައިގެން ދުރުވާށި. އަޅުގަނޑުމެން ކުޑަކުދިންނަށް ވެސް ހާއްސަ ކަންތައްތަކެއް ރާވާލާފަ ހުންނާނެ. އެހެންމަ އެތަނަށް ދުރުވެ މައުލޫމާތު ހޯއްދަވާ އަޅުގަނޑުމެންގެ މި ހަރަކާތުގަ ވީހާވެސް ގިނަ ބޭފުޅުން ބައިވެރިވެ ދެއްވުން އެއީ އަޅުގަނޑުގެ. ޑޮކްޓަރ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ދެން އަޅުމެން ވެސް އެދެނީ ތި ކުރައްވާ މުހިއްމު ޤައުމީ މަސައްކަތުގަ ހަމަ ކާމިޔާބީ މިންވަރު ކޮށްދެއްވުން. ޝުކުރިއްޔާ.